반갑습니다. 오늘도 하루가 밝았습니다. 어제부터 잠깐 새벽에 비가 겁내시게 내리더니 지금 현재 아직까지 도로가 젖어 있는 모습을 볼 수가 있습니다. 새벽에 비 연락에 내릴 때 나이스 오늘은 쉬는구나 했는데 아침에 딱 일어났는데 비가 안 와. 비가 안 오고 날씨만 그냥 꾸부정 하는 이런 날씨. 이야, 차라리 비가 젖내게 내리지 그러면 아침에 출근을 안 했는데 비는 안 내리고 지금 현재 보시면 그냥 하늘만 저렇게 흐리고 바닥은 물기가 있고 뭐 이런 날씨가 지속되고 있습니다. 어쩔 수 없지. 또 나가야지. 노가다꾼이 노가다를 안 나가면은 못 올 거요. 그냥 노가다를 나가야지. 오늘 노가다는 저번에 공고리 친 폼핀을 좁아지게 바라시 하는 날이에요. 그거 다 전부 바라시를 해서 또 옆으로 폼을 들어서 옮겨야 하는 그런 날. 오늘도 역시나 족뱅이 까는 날, 내일도 족뱅이 까는 날, 모레도 족뱅이 까는 날, 족뱅이만 까다가 조시까지는 그런 날, 그런 날이 맨날 지속되고 있습니다. 이렇게 추운 날씨에 오늘은 일찍 가서 불부터 피워서 따끈따끈한 불멍을 약간 1분만 한 다음에 바로 일을 들어가는 그런 상황이 펼쳐질 것 같아요. 왜? 추우니까, 추워 죽겠으니까. 지금 밖에 온도가 9도인데 9도면은 그냥 체감 온도는 한 7도 정도 되겠죠. 아침에 일찍 나가서 일찍 불을 피워서 일찍 불을 쬐는 다음에 좁아지게 일을 하면 된다는 이런 상황을 전해드리면서 오늘 날씨도 끄적거리니까 항상 안전에 유의를 해야 됩니다. 이런 날씨에는 어디 땅에서 우리같이 노가다꾼들은 장화를 신고 일을 해야 되죠. 그런데 오늘은 폼을 띄는 날이라 장화 신고 일하다가 발끝에 한번 딱 폼을 떨어지면 발가락이 없어지는 사라지는 마술을 볼 수가 있죠. 항상 조심을 하면서 우리 노가꾼들은 뭐다? 몸이 재산이다. 몸이 망가지면 돈을 못 버니까 열심히 아주 잘 조심하면서 일을 하셔야 됩니다. 오늘도 안전을 생각을 하시면서 좁아지게 일을 하는 그런 하루를 잘들 보내시면서 오늘도 저도 족뱅이 까니까 여러분들도 같이 족뱅이 까는 그런 하루를 열심히 보내봅시다. 렛츠고! 오늘도 공사 현장에 도착을 했습니다. 저번에 공고리 친 그 현장이에요. 오늘은 바라시를 하는 날, 바라시를 신나게 해서 오늘 마무리를 해야 됩니다. 대충 한 다음에 이쪽에 또 폼을 열심히 깔아야 돼요. 이쪽 안에 보시면 이 도로하고 저쪽하고 차이가 있어서 저 바라시를 한 다음에 그 폼을 가지고 또 쭉 깔아서 이쪽 높이만큼 공고리를 또 쳐야 됩니다. 이 마음의 공고리가 끝이 없어요. 한다가 뜯었다가 공고리 치고 갔다가 뜯었다가 공고리 치고 계속 지금 현재 그렇게 반복적인 생활을 하는 이 와중에 오늘 날씨는 이렇게 안개가 끼고 있어요. 새벽에 비가 왔기 때문에 안개 끼는 게 이해가 가기는 하지만 역시나 오늘도 날씨는 그렇게 춥지 않을 것 같은 그런 기분이 들고 있습니다. 그래서 오늘도 뭐 족뱅이 까는 그런 하루를 위해 이렇게 공사 현장 확인을 하고 나서 뺑이 까는 하루 같아요. 봅시다. 뭐 경치도 아직까지는 좋아요. 왜? 안개가 껴서 햇빛은 저렇게 보이긴 하는데 저놈의 태양이 오후가 되면은 좁아지게 나를 덥게 할란가 아니면 아주 딱 좋은 날씨를 만들어 줄란가는 모르겠지만 여기저기 현장에서 아침부터 일하는 소리가 들리기 시작을 합니다. 저쪽은 뭐 포크레인을 갖고 뭘 하는가 막 개닥작 돌리는 소리가 나고 저쪽은 뭐 레미콘이 왔는가 레미콘 내리는 소리가 나고 난리가 아닌 상황이에요. 이 근방은 이렇게 다 공사 현장이기 때문에 너도 나도 신나게 공사를 열심히 하고 있는 그런 모습. 자, 그런 모습을 전해드리면서 족뱅이 까기 시작. 바라시 힘들다. 힘들어. 지금 시간은 10시. 자, 지금 보시다시피 열심히 핀을 뽑고 있는 이런 상황. 날씨가 오늘 춥다고 했는데 개뿔 춥기는 졸라게 더워요. 땀을 그냥 미친 듯이 흘리고 있어서 수분 보충을 열심히 하고 있습니다. 아이고, 이거 언제 다 끝낼 거요. 징그러 죽겠네. 그래서 현재 보시면은
아직도 멀었죠. 저쪽 현장도 열심히 일하는 거 보면 아직도 멀었고 언제 다 할지 몰라요. 시간은 11시 6분. 이야, 족뱅이 까는 모습이 보이십니까? 지금도 열심히 족뱅이를 까고 있어요. 이제 이쪽 벽면을 다 대부분 뜯었고, 이거를 이쪽 위에다가 다 올리고 여기를 되메우게 할 수 있게 만들어 줘야 됩니다. 그래도 할 일이 존나게 많아요. 이렇게 많으면 인부를 데리고 왔어야 했는데 오늘 인부를 안 데리고 왔네. 이런 씨. 점심밥을 먹고 오후 일과를 시작을 했습니다. 또 바람이 불기 시작을 해요. 그래서 지금 현재 보시면 족뱅이 까는 저 모습이 또 나오고 있죠. 밥 먹고 오니까 뭔가 힘이 생겨서 열심히 할 수 있다는 그런 자신감이 들기 시작을 했어요. 그래서 보시면은 역시나 족뱅이 까는 저 모습을 볼 수가 있죠. 그래요, 이제 족뱅이 까는 시간입니다. 4시간만 일하면 집에 가니까 또 열심히 족뱅이 한번 까보도록 하죠. 우후! 지금 시간은 2시. 시간이 그냥 번쩍번쩍 지나가고 있습니다. 열심히 옆으로 이렇게 폼을 다 던져 놓긴 했는데 아직도 보면은 기가 막히게 많이 남았어요. 2명이서 다 내가 보기에는 못할 것 같은데 하는 만큼만 하고 쭉쭉 빠져보도록 하겠습니다. 결론은 다 못한다는 소리죠. 밤찬 하루를 잘 보내고 있습니다. 참 힘들어요. 먹고 살기가 이렇게 힘든 이런 상황 속에서 저기 앞에는 드디어 농로 포장을 거의 끝부분까지 다 왔나봐요. 저기 앞에 농로 포장하는 저 노가다꾼들을 보면서 이야, 저기는 농로 포장 하는데 8명이서 그냥 쫙쫙쫙쫙쫙 하고 나가는 저 엄청난 농로 포장의 모습을 보고 있죠. 그래요, 화면으로는 잘 안 보지만 이렇게 확대를 하면은 저기서 비닐을 잡고 있는 저런 모습들이 펼쳐지고 있죠. 저 사람들이 지금 현재 저쪽에서 농로 포장을 열심히 하고 있는 노가다꾼들입니다. 역시 노가다꾼들은 대단하죠. 엄청 빨라. 우리의 노가다꾼들은 최고요. 자, 이런 상황을 전해드리면서 이제 이쪽 항면을 다 뜯었으니까 안쪽을 뜯을 차례입니다. 안쪽을 존내시게 뜯으면 돼요. 지금 시간은 5시 21분. 오랜만에 해가 뜬 이 날에 퇴근을 하고 있어요. 진짜 오랜만이죠. 이렇게 해 뜰 때 퇴근을 한 것이 언제인지도 모르겠어. 그래서 지금 현재 퇴근을 열심히 하고 있습니다. 우리의 노가다꾼들 여러분들도 오늘 안전하게 열심히 일들 하셨는지는 모르겠어요. 저희는 하도 일을 열심히 해갖고 팔목이 다 아픈 지경이에요. 오늘 진짜 한 명 한 명 일당을 다 한 만큼 일을 열심히 했어요. 아주 그냥 기가 막히게 해놨죠. 2명이서 그 폼을 다 작사를 했으니까 얼마나 일을 많이 한 거요. 할당량을 채우다 못해 넘어버린 이런 상황. 이렇게 일을 열심히 해줬으니까 퇴근도 일찍 해서 집에 빨리빨리 가면 된다는 이런 엄청난 시그널이 보이기 시작을 하죠. 그래서 열심히 집에 가고 있는 모습, 우리 여러분들도 이렇게 할당량을 제대로 채웠으면 집에 일찍 가야 되는 이런 상황이 나오길 바랍니다. 그래서 나는 집에 열심히 가고 있는 이런 상황, 아주 좋아, 아주 좋지. 인력 회사들도 이제는 퇴근하는 사람들을 받아서 현금을 착착착 세갖고 돈을 줘야 하는 그런 시간이 다 돌아온 거예요. 좋다, 좋아. 하루도 잘 보냈으니까 오늘도 마무리를 잘 하시고 내일도 안전하게 우리의 노가다꾼들은 일을 해야 되는 그런 상황이 오기를 바라면서, 자, 그럼 다음에 뵙죠. 안녕히 계십시오.